안녕, 바비언니에요. 무더운 여름과 시원한 얼음이 만난 사탕같은 여름내일 시작합니다. 아맞다, 여러분. 좋아요, 구독하기 꾹 누르고 보실게요. 엠비아 화이트 컬러젤로 풀 발색 해줄게요. 그리고 중앙부분이 네온 마젠타 컬러를 무심하게 툭툭 올려줄게요. 또 다른 하나인 크레용 블루 컬러도 무심하게 툭툭 올려주고요. 자, 그리고 여름이니까 엠비아의 네온 라임 컬러도 툭툭 올려볼게요. 어우, 눈부셔라. 찡하고 선명한 발색을 원하신다면 투코트 해주세요. 닦아내지 않는 엠비아 논화이프 탑젤로 풀 커버해줄게요. 자, 이것은 바비언니의 단골 아이템 중 하나죠. 엠비아 수정볼. 탑젤을 큐어링 하지 않고 수정볼을 컬러 중앙에 올려주었어요. 보시는 것처럼 수정볼은 투명해서 램프에 파장이 잘 투과가 되고 있어요. 그래서 저는 탑젤로만 부착을 하거든요. 여러분들 지속력이 걱정이시라면 글루를 사용하셔도 괜찮습니다. 투명하고 영롱한 수정볼이 함께하니까 시원함이 2배가 되네요. 자, 준비된 컬러 위에 다 올려볼게요. 바탕 컬러에 따라서 영롱한 수정볼의 빛이 달라지죠. 이래도 되나 싶게 초간단으로 완성된 오늘의 네일아트. 이것은 얼음인가 캔디인가. 어쨌든 시원하니 물씬 묻어나네요. 오늘 영상도 유익하셨나요? 좋아요, 구독하기 꾹 눌러주세요. 우리는 다음 영상에서 다시 만날게요. 그럼 안녕. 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 안녕.